ครับ สวัสดีกับ FC พ่อใหญ่กันสู่ผู้สู่คนพี่น้อง ทั่วราชอาณาจักรทั่วประเทศนะครับเนาะ มื้อนี้พ่อใหญ่กันอีกหนึ่งคลิปที่มาเจอกันวันที่ 9 มีนา วันอาทิตย์ สุดสัปดาห์วันอาทิตย์ กะพ่อใหญ่กันมีสิ่งดีๆ มาแนะนำคือเก่า อีกหนึ่งคลิปนะครับเนาะ ที่พ่อใหญ่กันอยากให้แจ้งข่าวดีให้กับผู้นำชุมชน และก็ท่าน อสม. ที่อยู่ในชุมชนของเฮา โดยเฉพาะโซนภาคอีสานเฮานี่ พ่อใหญ่กันมีข่าวดีมาแจ้งเรื่อง ตอนนี้มีบริษัทสินเชื่อ ก็คือบริษัทลิ่มสุขใจ จำกัด ออกสินเชื่อใหม่ สินเชื่อลิ่มสุขใจ นี่ ลิ่มสุขใจ นี่พี่น้อง ทุนสร้างความสุขสำหรับผู้นำชุมชน ให้กู้สูงสุด 100,000 บาท กู้เท่าที่จำเป็น ชำระคืนไหว อันนี้ในส่วนของบริษัทลิ่มสุขใจที่เพิ่นมุ่งเป้าหมาย หรือว่าให้กลุ่มผู้นำชุมชนในแต่ละชุมชน ให้มีเงินนะครับเนาะ ให้สามารถกู้เงินได้ นี่ เพิ่นปล่อยเฉพาะท่านกำนันผู้ใหญ่บ้าน แพทย์ประจำตำบล อสม. ผู้ซอยผู้ใหญ่บ้าน สารวัตรกำนัน จั่งซี้ได้เบิดพี่น้อง โดยที่ให้เพิ่นให้ค้ำกันเนาะครับเนาะ ค้ำกันในกลุ่ม กลุ่มหนึ่งก็มีสามคน สามารถค้ำกันเองได้ภายในกลุ่มสามคนหั่นละเนาะครับเนาะ ต่างคนต่างค้ำ ต่างคนต่างกู้ได้ ผู้นำชุมชนในที่นี้หมายถึงกำนันผู้ใหญ่บ้านเนาะครับเนาะ สารวัตรกำนัน แพทย์ประจำตำบล และก็รวมไปถึงเจ้าหน้าที่อาสาสาธารณสุข ก็คือ อสม. ที่ทำงานให้กับชุมชน ก็แสดงว่าบริษัทลิ่มสุขใจ เพิ่นเปิดโอกาสให้กับกลุ่มผู้นำชุมชนพี่น้อง ที่สามารถเข้าถึงวงเงินตัวนี้ได้ ถ้าบ่แม่นผู้นำชุมชนก็บ่สามารถที่จะกู้เงินได้เนาะครับเนาะ อย่างที่พ่อใหญ่กันได้รายงาน และก็ได้ชี้แจงไปคลิปก่อน ทีนี้พ่อใหญ่กันก็อยากจะมาแนะนำในส่วนของบริษัทลิ่มสุขใจ ว่าเป็นที่มีที่มาที่ไปจั่งใดเนาะครับเนาะ บริษัทซื่อสินเชื่อก็คือซื่อบริษัทลิ่มสุขใจ ทุนสร้างความสุขสำหรับผู้นำชุมชน นี่ บริษัทนี่เพิ่นเปิด เพิ่นตั้งมาโดนแล้วเนาะครับนะ เพิ่นจัดตั้งมาโดนแล้ว แล้วก็ให้เห็นความสำคัญของผู้นำชุมชน เพิ่นก็เลยปล่อยวงเงินให้กู้สูงสุด 100,000 บาท ระยะเวลาผ่อนชำระสูงสุด 36 งวดพี่น้อง 36 งวดเนาะครับเนาะ อัตราดอกเบี้ยคิดแบบลดต้นลดดอก เปรียบเทียบเท่าเป็นอัตราดอกเบี้ยแบบคงที่ จะตกประมาณเดือนละ 1.09% ถึง 1.63% ต่อเดือนเด้พี่น้อง อันนี้อัตราดอกเบี้ยแบบคงที่เนาะครับเนาะ วงเงินสูงสุดให้กู้ก็คือยาวนานถึง 36 งวด 36 งวดก็ 3 ปีหั่นแหละเนาะ แม่นบ่ ปีหนึ่งก็ 12 เดือน 2 ปีก็ 24 เดือน 3 ปีก็ 36 เดือน ก็เท่ากับว่ากู้วงเงิน แต่ละวงเงินนี่ให้ได้ 3 ปีสูงสุด ขอเน้นย้ำว่ากู้เท่าที่จำเป็นพี่น้อง และก็ชำระคืนไหวนะครับเนาะ บ่แม่นว่ากู้มาเกินอัตราที่ลิมิตเฮาจะไปชำระผ่อนคืนได้นั่นนะ ให้มันเหลือไว้นำแน่เงินเดือนเนาะครับเนาะ ให้มันเหลือไว้นำ บ่แม่นว่าอิหยังมาก็กู้เบิดนั่นนะ แต่ทั้งนี้ทั้งนั้นถ้าหากว่าผู้ใดมีความจำเป็นในการอยากกู้เงิน บ่มีเงินจั่งซี้ ก็สามารถเข้าถึงวงเงินตัวนี้ได้ ในการวงเงินอนุมัติก็คืออนุมัติภายใน 1 วันทำการ เอกสารไม่ยุ่งยาก เชื่อถือได้ ดำเนินการภายใต้การทำงานของธนาคารแห่งประเทศไทย นี่พ่อใหญ่การจะอ่านไปช้าๆ แล้วก็แจ้งรายละเอียดยิบเลยเนาะครับเนาะ ว่าเป็นจั่งใดในส่วนของเรื่องแต่ละเงื่อนไขที่เฮาเข้าถึงวงเงินตัวนี้ได้ พ่อใหญ่การว่าดีอยู่ พ่อใหญ่การศึกษาแล้ว พ่อใหญ่การก็ว่าดีอยู่เนาะครับเนาะ ในส่วนของผู้นำชุมชน ท่านกำนันผู้ใหญ่บ้าน หรือว่าสารวัตรกำนัน แพทย์ประจำตำบล รวมไปถึง อสม. สู่ผู้สู่คน ที่เป็นระดับ ผู้นำผู้เสียสละให้กับชุมชนนี่ เป็นแบบอย่างที่ดีให้กับชุมชน ก็ยังดีเนาะ มีบริษัทที่เพิ่นเล็งเห็นความสำคัญสำหรับผู้นำชุมชนเฮา สามารถเข้าถึงวงเงินตัวนี้ได้ ถ้าบ่ได้เป็นผู้ใหญ่กำนัน หรือว่าบ่ได้เป็นผู้นำชุมชนอย่างที่กล่าวมา บ่สามารถที่จะกู้เงินได้เด้อพี่น้องเด้อ ไปเบิ่งรายละเอียดต่อพี่น้อง มาดูเงื่อนไข และคุณสมบัติผู้ขอสินเชื่อ ต้องมีอายุ 20 ถึง 65 ปี เนี่ย ก็ส่วนมากก็อายุ 50 40 50 นี่แหละเนาะ ผู้นำชุมชนเฮา เงื่อนไขที่สอง อายุงาน 1 เดือนเป็นต้นไปก็สามารถยื่นกู้ได้ นี่ อายุ 1 เดือนขึ้นไปเด้ สามารถกู้เงินได้ สำหรับท่านผู้ใหญ่บ้านหรือว่ากำนันที่ขึ้นมาใหม่ หรือว่าเพิ่งเลือกตั้ง ก็ให้มันครบเดือนซะก่อนเด้อ เข้าไปกู้เงินเนาะครับเนาะ สาม รวมกลุ่มกันสามคน นี่ รวมกลุ่มกันสามคน ก็คือจับกลุ่มกันสามคนหั่นละเนาะครับเนาะ ก็คือผลัดกันกู้ ผลัดกันค้ำในตำบลเดียวกัน ได้เบิดพี่น้อง อันนี้ได้เบิด แต่เน้นย้ำอีกเรื่องหนึ่งก็คือ สิ่งที่พ่อใหญ่กานต์เน้นย้ำก็คือ กู้เท่าที่จำเป็น และชำระคืนไหวพี่น้อง ในส่วนของเอกสาร ไปเบิ่งเอกสารว่าจะต้องเตรียมตัวอย่างไร และนำเอกสารอะไรไปยื่นบ้าง เอกสารประกอบการขอสินเชื่อของผู้กู้และผู้ค้ำประกัน ก็คือทั้งสามคนนั่นแหละพี่น้อง คือทั้งสามคนจะต้องเตรียมเอกสารการขอสินเชื่อของผู้กู้และผู้ค้ำ ให้จัดเตรียมเอกสารว่ามีหยังแน่นะครับเนาะ เพราะว่าเวลาไปแล้ว เฮาจะได้บ่ต้องเสียเวลาย้อนไปย้อนมา หรือกลับไปกลับมา เสียค่าน้ำมันรถ ไปแล้วไปยื่นให้มันผ่านเลย แล้วก็อนุมัติภายใน 1 วัน 1 วันทำการนี่สามารถผ่านได้เลยเด้ เพิ่นจะโอนเงินเข้าบัญชีของท่านเลยนะครับเนาะ ในส่วนของเอกสารในการประกอบการขอสินเชื่อ ก็แบบทั่วๆไปพี่น้อง หนึ่ง บัตรประชาชนตัวจริงเด้พี่น้อง ตัวจริงนะครับเนาะ บัตรประชาชนตัวจริง สอง สำเนาใบแต่งตั้ง ใบแต่งตั้งในที่นี้ก็จะเป็นใบแต่งตั้งท่านเป็น อสม. ใบแต่งตั้งท่านเป็นกำนัน ใบแต่งตั้งท่านเป็นผู้ใหญ่บ้าน ใบแต่งตั้งเป็นแพทย์ตำบล เป็นสารวัตรกำนัน ใบแต่งตั้งเป็นผู้ช่วยผู้ใหญ่บ้าน แน่ อันนี้คือใบหนังสือแต่งตั้ง สาม รายการเดินบัญชีย้อนหลัง 6 เดือน ก็คือเพย์สลิปนั่นแหละนะครับนะ เพย์สลิปย้อนหลัง 6 เดือน ไปขอที่ธนาคารได้พี่น้อง สามารถเข้าไปขอที่ธนาคารได้ แต่ว่าถ้าท่านมีแอปเด้ มีแอปของธนาคารที่เฮานำเงินไปฝากเนี่ย ก็สามารถขอออนไลน์ได้นะครับเนาะ ขอออนไลน์ได้ จะแจ้งทางออนไลน์ก็ได้ จะเอาเอกสารก็ได้เนาะครับเนาะ ไปปริ้นไปหยังออกมาเอา สี่ สมุดบัญชีธนาคารที่รับเงินเดือน ก็คือเงินเดือนส่วนมากแล้ว บ่ว่าจะเป็น อสม. บ่ว่าจะเป็นผู้นำชุมชนเนาะ ก็ต้องส่งเอกสาร ถ้าเป็น อสม. ก็ส่งไปที่กระทรวงสาธารณสุขอยู่แล้ว อย่างผู้นำ กำนัน ผู้ใหญ่บ้าน ผู้ช่วย ก็ส่งไปที่กรมการปกครองอยู่แล้วเนาะครับเนาะ ในส่วนของสมุดบัญชีธนาคาร ที่เฮาเปิดบัญชีที่สามารถรับเงินเดือนได้หั่นล่ะ ทีนี้ไปเบิ่งของแถมพี่น้อง ของแถมถ้าหากว่าท่านทำเรื่องผ่านแล้วเนาะครับเนาะ ทำเรื่องผ่านแล้วท่านจะได้ของแถม ในส่วนที่บริษัทจะแถมให้ก็คือ มอบประกันอุบัติเหตุส่วนบุคคลหรือว่า PA ให้หนึ่งกรมธรรม์ PA นี่ประกันอุบัติเหตุเนาะครับนะ PA เพิ่นเอิ้นว่า PA ในส่วนของมอบประกันอุบัติเหตุส่วนบุคคล ถ้าหากว่าเฮาไปยื่นเรื่องกู้เป็นที่เรียบร้อยแล้ว แล้วทางบริษัทลิ่มสุขใจอนุมัติเงินเข้าบัญชีเฮาเรียบร้อยแล้ว เฮาก็จะได้ เพิ่นก็จะมอบกรมธรรม์ให้ฟรี นี่ กรมธรรม์ หนึ่งกรมธรรม์เพิ่นเด้ เวลาท่านเกิดอุบัติเหตุ หรือว่าเสียชีวิต หรือว่าในส่วนของการปฏิบัติหน้าที่ ท่านก็สามารถใช้กรมธรรม์ตัวนี้ไปรักษา ไปยื่นคำร้อง ไปขอเงินชดเชย ในส่วนของกรมธรรม์ตัวนี้ได้ ดีอยู่เด้พี่น้องนี่ สินเชื่อตัวนี้นี่ เป็นสินเชื่อการประกอบอาชีพสำหรับกำนัน ผู้ใหญ่บ้าน แพทย์ประจำตำบล ผู้ช่วยผู้ใหญ่บ้าน สารวัตรกำนัน นี่ ถ้าใผสนใจก็สามารถยื่นเอกสารได้ บริษัทเปิดให้บริการทั้งเบิด 13 จังหวัดพี่น้อง 13 จังหวัดเด้อ ก็จะมีจังหวัดบุรีรัมย์ นครราชสีมา โคราชเฮาครับเนาะ มหาสารคาม สระบุรี ลพบุรี ขอนแก่น ร้อยเอ็ด ชัยภูมิ กาฬสินธุ์ สุรินทร์ ศรีสะเกษ ยโสธร และอุบลราชธานี นะ ใกล้เคียง บ้านพ่อใหญ่การอยู่จังหวัดอำนาจเจริญ สมมุติว่าผู้นำตำบลอยู่อำนาจเจริญนี่ หรือว่า อสม. อยู่อำนาจเจริญจังซี้ สามารถไปยื่นกู้ได้ใกล้ๆเลย บริษัทใกล้ จังหวัดที่ใกล้เคียงเฮา ก็คือยโสธรกับอุบลราชธานีนะครับนะ ไปยื่นกู้ได้ที่บริษัทเพิ่นเลยพี่น้อง ไปยื่นกู้ได้เลย จะไปยโสธรก็ได้ หรือว่าไปอุบลราชธานีก็ได้นะครับนะ เพิ่นก็ให้อยู่ เพิ่นให้อยู่ ก็ลองเบิ่งพี่น้อง ในส่วนของบริษัทที่เพิ่นให้บริการทั้งหมด 13 จังหวัดนี่ ผู้นำชุมชนแต่ละจังหวัดภายใน 13 จังหวัดนี่ สามารถที่จะไปยื่นกู้แต่ละจังหวัดของเจ้าของได้เด้อ ไปยื่นกู้ได้เลยพี่น้อง บ่ต้องย้านว่าจะบ่ผ่าน ไปหาบุคคลไปสามคนก็คือ ยังผู้ใหญ่บ้านกับผู้ซอยสองคนจังซี้นี่ แม่นบ่ ก็ไปนำกันพี่น้อง ไปกู้นำกัน ทั้งผู้กู้ผู้ค้ำ ค้ำกันในสามคนหั่นละเนาะครับเนาะ ต่างคนต่างกู้ ต่างคนต่างค้ำเนาะครับเนาะ ก็ให้เพิ่นหักเงินเดือนไป ได้พี่น้อง ได้เบิด แล้วฟังมาถึงตอนนี้แล้ว ก็อยากจะฮู้แล้วแม่นบ่ ว่า เอ๊ะ จะไปยื่นเอกสารได้ที่ไหน ไปยื่นกู้ได้ที่ไหนเนี่ย ถ้าท่านสนใจพี่น้อง อยากฮู้ว่าไปยื่นกู้ได้ที่ไหน ติดต่อทางโทรศัพท์ หรือว่าช่องทางที่พ่อใหญ่การขึ้นให้ มาเบิ่ง นี่เด้อ ช่องทางในการติดต่อ นี่คือช่องทางในการติดต่อพี่น้อง เบอร์โทรศัพท์ 02-114-7095 อันนี้เบอร์โทรของบริษัทโดยตรงเลย หรือท่านจะแอดไลน์ไปที่ไลน์ ไอดีไลน์ก็คือ @limsukjai พิมพ์ไปตามนี่ละ หรือว่าท่านจะสแกน QR code ก็ได้ ในส่วนของไลน์นะครับนะ หรือว่าท่านอยากเบิ่งรายละเอียด หรือว่าไปสมัครทางเฟซบุ๊กก็ได้ ถ้าบ่มีไลน์ก็แอดไลน์ แอดไลน์ไปที่บริษัทลิมสุขใจจำกัด นี่ มีทั้งเฟซบุ๊ก มีทั้งไลน์นะครับเนาะ ท่านติดต่อทางไหนก็ได้ สามช่องทางนี่สามารถติดต่อได้เบิด ถึงบริษัทเลย ตรงๆเลย บ่ต้องได้ไปยุ่งยาก แล้วก็บ่ต้องได้ไปย้านว่าจะเป็นแก๊งมิจฉาชีพบ่ หรือว่าจั่งใดเนาะครับเนาะ เว้ากับเจ้าหน้าที่เพิ่นซะก่อนว่า เออ อันนี้เด้อ ผมอยู่ตำบลนี่ บ้านนี่ มันมีบ่ฮะ มันมีบ่ฮะ นะครับเนาะ ผมจะไปติดต่อได้ที่ไหนนี่ ไปสามารถยื่นกู้หม่องใด จะไปส่งเอกสารหม่องใด เดี๋ยวเจ้าหน้าที่เพิ่นก็ติดต่อให้ แล้วก็สอบถามได้ หรือว่า เอ๊ะ จังหวัดผมนี่มันบ่ได้อยู่ 13 ในจังหวัดนี่นี่ แม่นบ่ ท่านก็สามารถโทรไปติดต่อ หรือว่าแอดไลน์ไปคุยกับเจ้าหน้าที่เพิ่นก่อนก็ได้ พอแอดไลน์ไปคุยแล้ว เฮาก็จะได้ฮู้รายละเอียดว่าจะต้องเตรียมเอกสารหยังไปแน่ ถ้าหากว่าฟังพ่อใหญ่การยังบ่ทันเข้าใจเนาะครับเนาะ ฟังพ่อใหญ่การยังบ่ทันเข้าใจก็สามารถที่จะสอบถามเจ้าหน้าที่โดยตรงได้ แต่ว่าทั้งนี้ทั้งนั้นในการกู้เงินพี่น้อง กู้เท่าที่จำเป็น แล้วก็ชำระคืนไหวนะ อย่าไปกู้ให้มันเกินโตเนาะครับเนาะ อย่างสมมุติ โอ้ วงเงินเพิ่นให้ฮอด 100,000 บาทเนาะครับเนาะ เฮากู้เท่าที่จำเป็น ก็อย่างเช่นว่า เฮาจำเป็นต้องใช้เงินประมาณ 30,000 40,000 50,000 จังซี้ เดี๋ยวก็กู้ส่ำนั้นก็พอ ถ้าหากว่าเฮา โอเค ผ่อนไหว ผ่อนชำระเบิดแล้ว ผ่อนทีเดียวเรียบร้อยแล้ว เฮาจะไปกู้ใหม่ก็ได้เด้ อันนั้นรักษาเครดิตเจ้าของไว้นะครับเนาะ สามารถกู้ได้ตลอด ถ้าหากว่าเฮาผ่อนชำระเบิดแล้ว ถ้าเฮาผ่อนชำระเบิดแล้ว สร้างเครดิตให้กับเจ้าของนำพี่น้อง บ่แม่นว่า โอ้ย เงินบ่พอให้เพิ่นหักนี่ โอ้ย บ่ท่าเด้เนาะ เออ บ่ท่าเลย อ่ะ สนใจจังใดก็ลองไปติดต่อสอบถามบริษัทลิมสุขใจที่พ่อใหญ่การแนะนำได้เด้อ สินเชื่อใหม่พี่น้อง สินเชื่อใหม่ บริษัทสินเชื่อลิมสุขใจ ทุนสร้างความสุขสำหรับผู้นำชุมชน แน่ ให้กู้สูงสุดถึง 100,000 บาท ก็ลองติดต่อเจ้าหน้าที่เพิ่นนะครับนะ หรือว่าคอมเมนต์มาสอบถามเบอร์โทรพ่อใหญ่การก็ได้ เดี๋ยวพ่อใหญ่การก็จะได้แจ้งรายละเอียดไปอีกรอบหนึ่ง จังใดก็ฝากไว้เด้อพี่น้องเด้อ บริษัทที่เพิ่นเล็งเห็นมีความสำคัญของผู้นำชุมชนนี่ หายากเด้ ส่วนมากบ่มีดอกนะครับนะ บ่มีดอก แต่ว่าบริษัทลิมสุขใจนี่เพิ่นเล็งเห็นความสำคัญของผู้นำชุมชน ผู้เสียสละในชุมชน เป็นตัวแบบหรือต้นแบบให้กับชุมชนเฮานี่ เห็นในการเสียสละ การทุ่มเท มอบแรงใจแรงกาย เพิ่นก็เลยมอบ สินเชื่อตัวนี้มาให้ แต่พ่อใหญ่การเน้นย้ำเด้อ กู้เท่าที่จำเป็นและชำระคืนไหวนะ ถ้าหากว่าท่านทำเรื่องกู้ผ่านเสร็จเรียบร้อยแล้ว บริษัทก็จะมอบกรมธรรม์หนึ่งกรมธรรม์ให้ท่านฟรีนะครับนะ เน้นย้ำอีกรอบหนึ่งพี่น้อง กู้เท่าที่จำเป็นและชำระคืนไหว เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ